กบบ่เฮ้ย กบบ่ กบเลี้ยง กบเลี้ยง ไม่ไงนี่แหละกบข่อย แต่บ่มีดอก คือเลิกใช่ละ จกสองเทื่อยังบ่ได้อยู่ สบายดีจ้าพี่น้อง สวัสดีจ้า สวัสดีตอน 4 โมงแลง กำลังสิพากันไปขั่วเบิ่งหอย หอยขั่วนี่มันแซ่บเลยเนาะ หอย จกว่าซั่น เป็นตามีกบ เฮ้ย คือเลิกแท้ ป้า ขยัน ขยัน ไปสอนเขาเดี๋ยวละค่ำละวัน ไปแต่ 2 โมงมื้ออื่นนี่นะ แล้วเฮ็ดหยังนำก็บ่ทันเนาะ แล้วค่ำป้าบลงในคดีค่ำ กำลังสิไปขั่วหอย แต่นางกำลังขุดอีหยังคะ คือเลิกแท้ คือมันมีหยังคือนำกระดอดกระเดียแท้ ป้า เลิกแท้เลิกว่า ขุดคันนาสวรรค์เลยนี่นะ ฮู้อยู่นี่คืองามแท้จ้ะ เบอร์เด้ ป้า โอ้ย แล้วแต่ได้เลยเนาะ ปลาเธอสมันเลย จังหวะอยู่ มีแม่ มีพ่อ มีแตก มีกระเทยเฒ่า น้ำสุริตได้ยังบัดนี้ ตัวกระเทยกระเทย มันก็จะคันจะปลูกให้มันตายทั้งงูนี่แหละ มันเลิกโพด มันบ่ค่อยมีฮูเด้อแม่เจี๊ยบ อ้าว ขุดอีกแล้ว ยำ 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 แอนไปแล้ว ไอ้พวกข้างหน้าน่ะมันเลิกน้อยเนาะ แย่เบิ่งแหน่ ถ้าว่าก้าวอันบ่มีหยังก็บ่ก้น แต่ว่าแย่ก็ดี อันบ่สีสิมีแล้วติ บ่มีดอกคันนั้นแหละ ไป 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 สวัสดีค่ะ ไปไหมเนี่ย ไป ไป มันบ่มี สองเสี่ยวสิไปขั่วหอย สิไปขุดกบ มา มา ตกลงก็ได้ยังสิไปใส่สองคนนี่นะ ฮะ ตกลงบ่ได้ซ้ำนี่นะ สบาย ใส่ว่าสิไปงมหอย อยากไปงมหอยแหละ อยากไปสอนกุ้งพ่อ ก็ไปงมหอยนี่เด้ กุ้งขั่วบ่ได้ กะปูงมหอยได้ เอามาอ่อม สอนกุ้งมาชั่วได้ สอนบ่ได้ บ่ได้ก็ได้ ได้อยู่แล้วเนาะ ส่ำก้อยส่ำหยังมันได้อยู่แล้วเนาะ แต่ก็บ่แน่ เขาไปสอนเมื่อคืน มีสอนบ่ได้จักโตมาน่ะ โอ้ย อันนั้น มากินป่นกบกูอยู่เฮือน เจ็บปะ น้ำเด้ เป็นแม่อยู่นี่ลงได้ ในหาดน้ำมันไหล เออ อ่ะปะ สิลงพาทางนา เอาเงินเบิดตึกๆ คนเบิ่ง กบเอ้ย กบปะ ปะ ปะ พี่น้องไปรอลินทุ่งนาน้ำกันเด้อจ้า กับสามสาวนี่ค่ะ มาเด้อ มาเด้อ เพิ่นหาเลาะขุดกบลงไป สิไปขั่วเบิ่งหอยว่า เจ๊เจี๊ยบถนัดขั่วหอย จ้า นางถนัดขั่วหอยเจ๊เจี๊ยบ นางหยาม นางก็เลยสิพาไปพี่น้อง นาง เอามื้อไหนไปขั่วใส่หลายๆ นะเฮ้ย เสียวมันได้บ้าหลายหนึ่ง เออ เห็นอยู่ตัวนี้ เห็น แต่มันขั่วหอยเดียว หอยบักหลาย หอยขั่ว หอยขั่วนี่มันสิแซ่บกว่าหอยงมนะพี่น้อง เออ มันหวานได้ เป็นหอยเขากับ มันสิไข่บ่เฮ้ย มันไข่บ่ ว่าแนวใด หากเขาเจ้า เวลาเขาเจ้าไปซื้อหอยไอ้ อยู่ตามตลาดดงตายังนัง มันเขาเห็นขี้ตมนะ เขาเจ้าสิอยากซื้อ เขาว่าหอยขั่ว คันว่าอัน บางทีเขาก็ เฮ้ย เอาโอบขี้ตมเอาหั่นนะ เขาอยากขายหั่นนะ ไม่ใช่อัน เออ เอาหอย เอามาตาก งมมา เราใส่ขี้ตมมาตาก อยากให้คนซื้อหั่นนะ บอกเขาอยากซื้อหอยขั่วมากกว่าหอยงม หอยขั่วเป็นหอยเขากับ มันแซ่บกว่าเขาว่า หลอกลวงคนซื้อ อีหลีหั่นแหละ มีได บ่ได้หอยขั่วน่ะ เบิ่งก็ฮู้ หัวมันเต็ม เออ เออ กำลังจะลงไปขั่วหอยนะ ไปดูนำกันนะครับ แต่ไม่กบใช่ละ นางเห็นรูแล้วนะคะ จะเหมือนรูกบรูอะไร ตลกเถอะ หูงามๆ แหย่ด้วย แหย่ด้วย ปอ แหย่ด้วยดิ โอ้ ประจักษ์ ทรงเลิกแท้ ปู๊ ความว่าเลิก จ้า มีประจักษ์ น้ำ บ่เลิกบ่ พุ่นน่ะ จนสุดไม้ ปอ ผู้ เหลืออีกบักเลิกๆ หนึ่ง ก็สิถิ่มไม้ ค่ำแล้วยังแดดนะ ไปเบิ่งสร้างก่อน เขายังกินอยู่สร้างนะเฮ้ย ตอนมาอยู่กับอำมาลาใหม่ๆ ยังพากินน้ำสร้างอยู่นะพี่น้อง มันก็มาตักน้ำสุกเช้าสุกแลง มื้อละหาบสองหาบ ไปเทใส่โอ่งไว้เนาะ มีน้ำอยู่บ่ บ่ได้เคาะบ่ เออ ไปเบิ่งสองเบิ่งสร้างพี่น้อง ไผจำกี่ได้ตอนมาอยู่กับอำมาลาใหม่ เป่ามีถ่ายนะ ยามเช้าตักน้ำ ยามแลงตักน้ำนะ ตักไปใส่โอ่งไว้ น้ำสร้างแสง ก็บ่ได้เคาะ โอ้ย น้ำจะเต็ม น้ำเต็มอะหยา โอ้ แต่น้ำยังหลายเนาะ สิมาเคาะหอย เคาะหอยจ้า น้ำยังเต็มอะหยา หวานใจ เคาะหอยเขาเคาะยังไง สอนวิธีเคาะหน่อย โอ้ย น้ำยังหลายอยู่ ใส่ตุ่มกุ้งเลย สิเห็นปีหน้าขุดกบอ้อมนี่ ฮูสอง ฮูสาม บ่มีห้วยนะ ฮูสอง ฮูสาม มันนะ พอขุด น้ำ น้ำ หางแตน เอาหางแตนนี่ฮะ มันอยู่ในใส สิได้ศัลยกรรมหมอแตนซะดอก หางอยู่ใส่น้อย ไม่เห็นอะไรทั้งนั้นเลย จะกุ้มปากไหมเนี่ย นึกว่ามันแห้งแล้ว ของเนี้ยมันหักกะนี่เนาะ หักกะเกี่ยวเขาแล้วของกี้นี่ ไถพอแห้งเลย จะได้ภูมิเซียนขัวหอยนะมานะแม่ ขัวแบบใด เซียนขัวหอยยังอยู่เทิง ผู้ได้กบบ่เนาะ ก็ยังบ่ลงมาอยู่ ป่นบ่ นะ ขุดอีปูก่อนจ้า อ้าย ขุดอีปูไปป่นบ่ ขุดอีปูไปป่น โอ้ มันยังเปียกแฉะๆ ยังขุดนะได้ มีแต่ขุดอีปูแล้วไปป่น ได้กบแล้ว ได้กบแล้วหนึ่งโตจ้า กับอีปู เด้ มีกบเด้อเฮ้ย นางหมานกบหนึ่งตัวจ้า นางไปได้แต่ปูนะเว้ย นางก็ได้เขียดได้ตัวใหญ่นะเว้ย ไปหักดู โอ้ย กุ้มปากกันด้วยนี่ ได้กบแล้วตัวหนึ่งจ้า งูแฉะก็มีกบใส่เนาะ ใน น่าจะมีแต่ปู จกเบิ่งคักๆ แต่ฉันนึกว่ามีแต่อีปู จกเบิ่งอีกรอบสอง เอาพี่กบนำ เพราะมันมีน้ำจนเคิ่งฮู อ้าว มีน้ำ มีจกนะ อีปูก่อน จะเห็นกบเลย น้ำมันจนเคิ่งฮูได้ผมกว่า น้ำจนเคิ่งฮูก็มีกบ ยังงงอยู่ ได้หลายเติบแล้วนะจ๊ะ โอ้ ได้พอกินนะ กบก็ได้สองตัวแล้ว ได้กบสองตัวเลย ยังหมานกบเฮ้ย เสียมควาย กะปูคาบไว้บ่ ไปขุดถ่านแล้วจะให้หมากเสียมหาย หากบหาปูจ้ะ ได้พอกินได้พี่น้อง กบสามตัวก็พอป่น อีปูก็ได้บักหลายๆ เลย แดดก็เริ่มบดแล้ว ตอนนี้ก็สิ 5 โมงเลย 5 โมงก็เมือนะจ๊ะ ได้กลับร้าน 5 โมงจ้า แต่มันจะค่ำ แบตโทรศัพท์จะได้เบิดไวไวกว่าเนาะ โทรศัพท์มัน 4-5 ปีแล้ว แบตมันเหลือเปอร์เซ็นต์หน่อยเลย เนี่ย ซื้อตั้งแต่ 14 ออกใหม่ๆ รวมเบ็ดเสร็จแล้วก็ 4 ปี นั่นเป็นคนใช้โทรศัพท์ดนในแต่ละเครื่องใช้ดนนี่ แต่อันนี้เนี่ยถ่ายได้คลิปเดียวก็เบิดละแบต กะปูปะ ตกน้ำกะปูก็บ่ได้โพะ เปื้อนเนี่ยได้ขุดอีปูมันเป็นตม แต่ก็ได้หลายเติบเลยพี่น้องพวก ได้พอกินเลย กบก็สามตัวบักใหญ่ อ้าว ไปก้นไปบักเสียมหาย หายก็หายในฮูนะ แต่ว่า หรือว่ายามมันย่างมาแล้วมันหลุดออกบ่ หาเด้อหาเสียมอยู่นาให้ค่อย หายพ่อเด้อ ไปปะไว้อยู่หลุมใด เขามาสอนกุ้งก็ได้บัวหลายโพดเนาะ เสียดายบัวที่มันสิตาย บ่ มันแบบว่าเฮาสอนมันสิยุบลงเลย ตัวน้องนอกแล้วจะว่ากุ้งหลายไปจักเนาะ บ่ เฮ้ย เอาแนวใส่หั้นเด้มาใส่เอา นี่มาเบิ่งให้กูแน่นี่ คันมาคั่วหอยกัน คั่วหอยกัน น้ำมันยังหลาย ยังคั่วบ่ได้ดอก ต้องน้ำแห้งเรียบร้อยคั่วหอยอะพี่น้อง อีหยัง ส่องเบิ่งนี่นี่นี่ เออ จักหน่อยออกไป บ่ อยู่ข้างในนี่ มึงสิพาเสียมมาตายอยู่ข้างใน กูเอาไปก้อนลำหญ้าคิวนี่นี่นี่ ก็ลำหญ้าคิว เออ ย่านแม่นเยอะ หมากเสียมหาย ขุดจนหมากเสียมหาย ฮูยังฮูหนูบัดนี้ ใส่ นี่แหละนี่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  ขุดจนหมากเสียมหาย ขุดได้เด้อ เกือบได้เป็นโทษ หมากเสียมเขาเจ้าหาย นะ ตัวไปบนน้องนี่นะ น้องใด นี่เด้น้อง ป้า กอดไม้มันเป็นภูมิขักเลยเนาะ ป้า แต่ก่อนบ่อนสร้างคอนเทนต์ บ่จักกระโดดน้ำ บ่จักหอยว่ายน้ำ สองนาง อิหยังบ่ได้ยัง เห็นยังบ่เห็นบ่เลย ทุกอย่างเปลี่ยนไป แต่ก่อนพากันลงทุนอีหลีเลยซุมเฮานะ โดดน้องนี่ก็สิแม่นจักเทื่อ โดดน้ำเต็มน้ำล้นอยู่กระโดดอยู่บ่ได้ยัง มาเล่นแย่ปิงก็บ่ได้ยาก เออ ความว่าลงทุนแต่ก่อนนี่ อันนี้เขาเฮ็ดหยังเขาเฮ็ดเป็นหยัง จักแล้ว เฮ็ดให้คนข้ามบ่ บ้าเลย เฮ็ดให้คนข้ามมันคือสิน้อยสิย่อยแท้ ปะปะปะ ข้ามข้ามข้าม พอกินแล้วแหละ มึงก็กูเมื่อย มึงก็สิเอ้ย มันมีครบไก่ เสียวสองเสียวมัน เอา กูปื้อเพราะว่าแม่นฮีกู ปานนั่นเบ้ย เขียด ไปเลย สู้ไปทางใดเลย บ่มีแบบว่าเหิบงัดเขียดคาคำเลยเนาะ ไปทางใดเว้ย มันม่วนไอ้งัดเขียดคาคำนี่เหิบนะ เนาะ อยากได้หมกเขียดคาคำ แม่น เป็นเยื่องติ บ่มีบ่ หักซะแต่เก่าเขางัดได้เหิบเนาะ เวลาหนองแห้งเลยเหิบมัน คันถืกหนองใดมีนะ โอ้ย ม่วนคือหยังนี่ งัดขึ้นบาทละสองสามโต เต้นสุดส่วน หมกเขียดน้อย หมกเขียดคาคำ พี่น้องว่ามาแล้วเป็นตาแซ่บ มาลุ้นหนองนี้จะมีกบไหมเอ่ย โอ้ย เลิกก็ไม่มีเฮ้ย จะมีหรือบ่มีแง่นะ มี คือว่าแล้วก็บ่ฮู้มัน เสี่ยวเหยาะ เสี่ยว เสี่ยวเหยาะ เสี่ยวเหยาะ เสี่ยวขุดเหยาะ เสี่ยว โอ้ย เกินพอกินแหละ ไอ้ พุ้นน่ะ เครื่องถังแหละ ตะกบตะเขียด จักอีปู เฮ้ย อีปูเป็นตัวแม่เนาะ ซ้ำสิไข่ ป้า ซ้ำสิจ้ำไข่มัน ซ้ำสิจ้ำไข่ อุ้ย นี่ตัวหนึ่งเช้า บ่ได้มีปูนะ มีไปเรื่อย จะมาจุกบ่เฮิงเว้ย กลับแล้ว เหนื่อยแล้วพี่น้องจ๋า แต่ว่ากันลงมาแป๊บเดียวได้พอกินเสยเลยด่ะ ได้กบตั้งสี่ตัว กะปูจะเต็มถัง กะปูนะป้าจี มีแต่ตัวแม่เนาะ อีปูเนาะ แต่สิมัน จ้ะ โอเคครับพี่น้อง ฝากบรรยากาศไว้ส่ำนี้นะจ้า บ๊ายบายจ้า บ๊ายบาย สวัสดีจ้า จ้า เมื่อย พากันลงมาแป๊บเดียวก็เมื่อย